ޙަމްދާ ޝުކުރު ހުރީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، Minister of National Planning, Housing and Infrastructure، އަލްފާޟިލް މުޙައްމަދު އަސްލަމް، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލާ ފާޠިމަތު އަފްޝަން ލަތީފް، ކައުންސިލް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، އަދި މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނުގެ ދަށުން އެކުލަވާލަންޖެހޭ ތަރައްގީ ޕްލޭން އަދި ފައިނޭންޝަލް ޕްލޭން އެކުލަވާލުމަށްޓަކާ ކައުންސިލްތަކަށް އިރުޝާދު ދިނުމުގެ ގޮތުން ކުރިއަށްގެންދެވޭ ޕްރޮގްރާމަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ އަދުގެ ހާލަތަށް ރިޢާޔަތްކޮށް، ތަރައްގީ ޕްލޭނާއި ފައިނޭންޝަލް ޕްލޭންތައް އެކުލަވާލުމުގަ ކައުންސިލްތަކުން ޢަމަލުކުރަންވީ ގޮތާއި، ވިސްނުން ބަހައްޓަންވީ ކަންތައްތަކާއި، މިފަދަ ޕްލޭންތައް ފަރުމާކުރުމުގަ ބޭނުންވާ މަޢުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ކުރިއަށްގެންދެވޭ ޕްރޮގްރާމެއް. މިއަހަރު މި ޕްރޮގްރާމް ކުރިއަށް މިގެންދެވެނީ މި އޮތޯރިޓީއާ އައިއާރްއައި މޯލްޑިވްސްއާ ގުޅިގެން. ހަމަ މިއާއެކު މި ޕްރޮގްރާމަށް ބޭނުންވާ ފަންނީ އެހީތެރިކަން ޔޫއެންޑީޕީގެ ފަރާތުން ލިބިގެންދާކަން ފާހަގަކޮށްލަން. ހަތަރު ދުވަހަކަށް ބަހާލެވިގެން ކުރިއަށްގެންދެވޭ މި ޕްރޮގްރާމް ކުރިއަށްދާނީ މި މަހުގެ 14 ވަނަ ދުވަހުން ފެށިގެން 17 ވަނަ ދުވަހުގެ ނިޔަލަށް. ދެން މި ދަންނަވާލަނީ މި ހަފްލާ ކުރިއަށްދާނެ ގޮތް. ހަފްލާ ފެށުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލާ ފާޠިމަތު އަފްޝަން ލަތީފް. ސީއީއޯގެ ވާހަކަފުޅަށްފަހު ކުރިއަށްދާނީ އިންޓަރނޭޝަނަލް ރިޕަބްލިކަން އިންސްޓިޓިއުޓް، އައިއާރްއައި މޯލްޑިވްސްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. އަދި މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، Minister of National Planning, Housing and Infrastructure އަލްފާޟިލް މުޙައްމަދު އަސްލަމްގެ ވާހަކަފުޅުން. ހަފްލާގެ ބައިވެރިންނަށް މަރުޙަބާ ދެންނެވުމަށް، ބައިވެރިންނަށް މުޚާޠަބްކޮށް ވާހަކަ ދެއްކެވުމަށްޓަކާ މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަލްފާޟިލާ ފާޠިމަތު އަފްޝަން ލަތީފަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. Minister of National Planning, Housing and Infrastructure އަލްފާޟިލް މުޙައްމަދު އަސްލަމް، އިންޓަރނޭޝަނަލް ރިޕަބްލިކަން އިންސްޓިޓިއުޓް މޯލްޑިވްސްގެ ރެސިޑެންޓް ޕްރޮގްރާމް ޑިރެކްޓަރ ޖޯން ކަސްޓިކް، ރަށު، އަތޮޅު އަދި ސިޓީ ކައުންސިލްތަކުގެ ރައީސުންނާ މޭޔަރުންނާ މެމްބަރުން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ލޯކަލް ކައުންސިލްތަކުގެ ތަރައްގީގެ ޕްލޭނާ ފައިނޭންޝަލް ޕްލޭން ތައްޔާރުކުރުމާ ގުޅޭގޮތުން ހިންގާ ތަމްރީން ޕްރޮގްރާމް ފެށުމުގެ ރަސްމިއްޔާތުގަ މަރުޙަބާ ދެންނެވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެންމެ ފުރަތަމަ ވަރަށް އަވަދިނެތިކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކުރައްވާ މި ޕްރޮގްރާމް ފައްޓަވާދެއްވުމަށް މިނިސްޓަރ އަސްލަމް ބައިވެރިވެވަޑައިގެންދެއްވި ކަމަށްޓަކާ މިނިސްޓަރަށް އެލްޖީއޭގެ ނަމުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ތަމްރީން ޕްރޮގްރާމް ހިންގުމަށް ހަމަޖެހިފަ ވަނީ މިއަދުން ފެށިގެން މި މަހުގެ 17 ވާ ބުރާސްފަތި ދުވަހާ ހަމަޔަށް. މި މުއްދަތުގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެ އިސްކަމެއް ދޭނީ، ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އަށްވަނަ އިސްލާހުން ކައުންސިލްތައް މަގާމާ ހަވާލުވާތާ 3 މަސް ދުވަހުގެ ތެރޭގަ ހަދަން ލާޒިމްވާ ލޭންޑް ޔޫސް ޕްލޭނާ، ތަރައްގީގެ ޕްލޭނާ އަދި ކައުންސިލްތަކުން އެކުލަވާލާ ފައިނޭންޝަލް ޕްލޭންގަ ހިމެނުނު މުހިއްމު ބައިތަކަށް އަލިއަޅުވާލުމަށާ، މި ޕްލޭންތައް ތައްޔާރުކުރެއްވުމަށް ތިބޭފުޅުންނަށް މުހިއްމުވާނެ ކަމަށް ބެލެވޭ މަޢުލޫމާތު ހިއްސާކުރުމަށް. މީ ތިބޭފުޅުންގެ ދައުރުގެ މިސްރާބު ކަނޑައަޅުއްވާ، ތިބޭފުޅުންގެ ރަށާ އަތޮޅާ ސިޓީއާ މެދު ދެކިވަޑައިގަންނަވާ ތަޞައްވަރު ކަރުދާހަށް ތިރިކޮށް، އަދި މުޖުތަމަޢުގެ ބައިވެރިވުން ހިމެނޭ ގޮތަށް ރޭވުންތެރިކަމާއެކީ ތަރައްގީގެ ލަނޑުދަނޑިތައް ހާސިލްކުރެއްވުމަށް ކުރެވޭ އެންމެ މުހިއްމު މަސައްކަތް ކަމުގަ އަޅުގަނޑުމެން ދެކެން. މިހެންކަމުން މި މަސައްކަތް އެންމެ ފުރިހަމަޔަށް ކުރެއްވުމަށް ވެދެވެން ހުރި ހުރިހާ އެހީއެއް ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން ނުހަނު ޝައުގުވެރިވަން. ތަރައްގީގެ ޕްލޭން ހެދުމާ ބެހޭގޮތުން އަޅުގަނޑުމެން މަޝްވަރާ ކުރާއިރު، ތަރައްގީއަކީ ކޮބައިތޯ، ތަރައްގީ މާނަކުރެވެނީ ކިހިނެއްތޯ ވިސްނާލުން މުހިއްމު ކަމުގަ އަޅުގަނޑު ދެކެން. އަބަދުވެސް އަޅުގަނޑުމެން ދަންނަވާ އެއް ވާހަކަޔަކީ، ތަރައްގީއަކީ އުމްރާނީ ކޮންކްރީޓް ތަރައްގީއެކޭ އެއްފަދައިން އިންސާނާޔަށް ވެސް އަންނަ ކުރިއެރުމެއް. އެއީ އޭނާގެ ދިރިއުޅުމުގެ ފެންވަރާ، އޭނާގެ އިޖްތިމާޢީ އަދި މާލީ ހާލަތާ، އޭނާގެ ދުޅަހެޔޮކަމާ، ރައްކާތެރިކަމާ، ހިތްހަމަޖެހުމާ، އޭނާއަށް ކުރިއަށް ދިއުމުގެ ފުރުސަތުތަކާ، އޭނާގެ ވިސްނުމަށް އަންނަ ތަރައްގީއެއް. އަދި އޭނާގެ މުޅި މުޖުތަމަޢާ ވެއްޓަށް ލިބޭ ކުރިއެރުމެއް. މި ވިސްނުމުގަ ތަރައްގީ ތަސައްވަރު ކުރެވޭއިރު، މިކަންކަން ހާސިލް ކުރުމަށް އެންމެ ގިނަ މާނަވީ މަސައްކަތްތަކެއް ކުރެވެން އޮތީ ކައުންސިލްތަކަށްކަން ޔަގީން ކުރެވޭ. ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު އިސްލާހުތަކާއެކު، އިތުރު ބާރުތަކާއެކު މަގާމާ ހަވާލުވެވަޑައިގެން ފުރަތަމަ ކައުންސިލްތަކުގެ ހައިސިއްޔަތުން މިފަދަ ތަރައްގީގެ މަގުޗާޓުތައް ކުރެއްސެވުމަށް ތިބޭފުޅުންގެ ދައުރު އެހާމެ މުހިއްމު. ޒިންމާދާރު، އޯގާތެރި، އިޚްލާޞްތެރި، އުފެއްދުންތެރި، ދުރު ރާސްތާއަށް ވިސްނާ، ރައްޔިތުންނާ ގާތް ކައުންސިލްތަކެއްގެ ސިފަތައް ތިބޭފުޅުންގެ މި ޕްލޭންތަކުން ފެނިގެންދާނެކަން އަޅުގަނޑު ގަބޫލުކުރަން. މިފަދަ ތަރައްގީގެ ޕްލޭނަކުން ހާސިލް ކުރެވޭނީ ކޮންކަމެއްތޯ ބައެއް ބޭފުޅުން ސުވާލު އުފައްދަވާ. ތަފާތު ގިނަ ޖަވާބެއް އަޅުގަނޑުގެ ވިސްނުމަށް އާދޭ. މިސާލަކަށް ދަންނަވާނަމަ، އެއީ ރަށުގަ ދިރިއުޅޭ ކެޔޮޅު އިބްރާހިމްބެގެ އާއިލާއަށް ފަހި ގޮތްތަކެއް ހޯދަދޭނެ ޕްލޭނެއް. އިބްރާހިމްބެގެ ދެކުދިންނަށް ރައްކާތެރިކަމާ، ރަނގަޅު ތައުލީމްގެ ފުރުސަތުތަކާ، ވަޒީފާގެ ފުރުސަތުތަކާ، ދުޅަހެޔޮ ސިއްހަތަކާ، ސާފު ވެއްޓެއް ޔަގީންކޮށްދޭނެ ޕްލޭނެއް. އެއީ އިބްރާހިމްބެގެ ކޮއްކޮ އެކަނިވެރި މައެއްކަމަށްވާ ޒުހުރާޔާ ޒުހުރާގެ ހާއްސަ އެހީއަށް ބޭނުންވާ ދަރިފުޅަށްވެސް މިކަންކަން ޔަގީންކޮށްދޭނެ ޕްލޭނެއް. އެ ރަށުގެ ކަންކަން ނިންމުމުގަ އިބްރާހިމްބެގެ މަސައްކަތްތެރި އަންހެނުން ރަހުމާގެ ބައިވެރިވުން ޔަގީންކޮށްދޭނެ ޕްލޭނެއް. އެއީ އިބްރާހިމްބެގެ އުމުރުން ދުވަސްވީ އަވަށްޓެރިން ކަމުގަވާ ހައްވަ ދައިތަގެ ދެމަފިރިންނަށްވެސް އަޅާލުމާ، މުޖުތަމަޢުގެ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ޔަގީންކޮށްދޭނެ ޕްލޭނެއް. އެ ގޭދޮށުގަ އުޅޭ ޒުވާން ކުދިންނަށް އިޤްތިޞާދީ ފުރުސަތުތައް ފަހިކޮށްދީ، އެ ކުދިންގެ ހުނަރުތައް ކުރިއަރުވާ، ކުށްކުރުމުން އެ ކުދިން ދުރުކުރުމަށް އަހައްމިޔަތުކަން ދޭނެ ޕްލޭނެއް. އެއީ މުޅި ރަށުގެ އެންމެނަށް ފެހި ވެއްޓަކާ، ހަމަހަމަ ފުރުސަތާ، ފުދުންތެރިކަމާ، ހިތްހަމަޖެހުމާ، ދުޅަހެޔޮކަން ހާސިލްކުރުމަށް އިސްކަން ދޭނެ ޕްލޭނެއް. ތިމާވެށި ރައްކާތެރިކުރުމާއެކު ދެމެހެއްޓެނިވި ތަރައްގީ ހޯދުމަށް ހެދޭ ވިލުންވެރިކަމުގެ ޕްލޭނެއް. އަދި ހަމަ އެހެންމެ ކައުންސިލްގެ އިޚްތިޞާޞްގަ ހިމެނޭ ބިމާ، ފަޅާ، ފަރާ، ކަނޑާ ވާ އެންމެހާ ވަސީލަތަކުން ސީދާ ރަށުގެ ރައްޔިތުންނަށް ނަފާ ލިބޭނެ ގޮތްތައް ހޯދޭނެ ޕްލޭނެއް. ޖުމްލަކޮށް ދަންނަވާނަމަ، މި ޕްލޭނުން ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވަނީ ތިބޭފުޅުންގެ މުޖުތަމަޢުތަކަށް ފާގަތި އުޖާލާ މުސްތަޤްބަލެއް ހޯދަދިނުމުގެ ފުރުސަތު. މީ މި ޕްލޭންގެ މުހިއްމު ކަމަކީ. އަޅުގަނޑުމެންގެ މި ތަމްރީން ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ފުރިހަމަ ތަރައްގީގެ ޕްލޭންތަކެއް ތައްޔާރު ކުރުމުގަ އެހީތެރިވުން. މި ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ކުރިއަށް މި ގެންދެވެނީ އައިއާރްއައި މޯލްޑިވްސްގެ އެހީތެރިކަމާއެކު. އެހެންކަމުން އައިއާރްއައިއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެހެންމެ ތަރައްގީގެ ޕްލޭން ހެދުމުގެ އަތްމަތީ ފޮތް ތައްޔާރު ކުރުމުގަ ޔޫއެންޑީޕީން ވެދެއްވާފައިވާ އެހީތެރިކަން ވެސް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. ވަރަށް ހާއްސަ ގޮތެއްގަ މި މަސައްކަތުގަ އެހީތެރިވެދެއްވި ދެ ކޮންސަލްޓަންޓުން ކަމަށްވާ އައިޝަތު އަޒްފާޔާ ރިޔާޒް ޖައުހަރީ ކޮށްދެއްވާފައިވާ ފުރިހަމަ މަސައްކަތް ފާހަގަކޮށް، މި ޕްރޮގްރާމްގަ ސެޝަންތައް ނަންގަވައިދެއްވާކަމަށް ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ، ޕްލޭނިން މިނިސްޓްރީއާ، ނެޝަނަލް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްއާ، އައިއާރްއައިއިން ސެޝަން ނަންގަވާދެއްވާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޕްރޮގްރާމް ހިންގުމަށްޓަކާ އެލްޖީއޭގެ މުވައްޒަފުން ކޮށްދެއްވާފައިވާ ބުރަ މަސައްކަތް އަޅުން ފާހަގަކޮށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. މި އޮތޯރިޓީގެ ކޮންމެ މަސައްކަތެއްގައިވެސް އެބޭފުޅުން ދެއްވާ ސަމާލުކަމާ، އެބޭފުޅުންގެ މަސައްކަތުގެ ފުރިހަމަކަން އަބަދުވެސް އަޅުން ފާހަގަކުރަނީ އުފަލާ ފަހުރުވެރިކަމާއެކީ. މި ތަމްރީން ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ކައުންސިލަރުންނާ އިދާރީ ބޭފުޅުންނަށް އަޅުންމެންނާއެކު ހޭދަކުރައްވާ ވަގުތާ ދެއްވާ ސަމާލުކަމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުންގެ އުއްމީދަކީ އިރާދަކުރެއްވިޔާ މި ޕްރޮގްރާމަކީ ވަރަށް ކާމިޔާބު ބޭނުންތެރި ޕްރޮގްރާމަކަށް ވުން. އަޅުން އެދެނީ ތިބޭފުޅުންގެ މަސައްކަތުގަ ކާމިޔާބާ ކުރިއެރުން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސީއީއޯ. ދެން އޮންނާނީ އިންޓަރނޭޝަނަލް ރިޕަބްލިކަން އިންސްޓިޓިއުޓް، އައިއާރްއައި މޯލްޑިވްސްގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އައިއާރްއައި މޯލްޑިވްސްގެ ރެސިޑެންޓް ޕްރޮގްރާމް ޑިރެކްޓަރ ޖޯން ޖޭ ކަޝްޓި. Hello, my name is John Kostic. I am the resident program director for the International Republican Institute. In partnership with the LGA, I would like to welcome you to today's training. COVID-19 has disrupted all of our lives and led to a tragic loss of life across the world. Virtual trainings like these are just one of the ways we are forced to adapt. Thank you for taking the time to join today, despite the circumstances. Rather than waiting until COVID-19 restrictions would permit us to hold this training in person, we chose to hold it virtually now because of the importance of the topics we will be covering. With the amendments to the Decentralization Act of 2019 and your elections this year, the Maldives is at a key turning point in the decentralization process. The timeliness of completing the community development plans is a key part of this overarching strategy. Prior to COVID, from 2018 to early 2020, I lived in the Maldives. When traveling through your country, I saw firsthand the challenges you face and the limited availability of land and resources. However, in some cases, the land and resources you do have were underutilized. I saw housing projects started but left incomplete, land reclamation projects interrupting the natural beauty of the coastline but remaining vacant, often littered with trash and weeds. On some islands, the lack of space for waste management meant large piles of trash remained in the open near the harbor, detracting from the island's natural beauty. In an island nation where land is at such a premium, better planning for the use of land and resources is essential. Some of your islands have already found ways to manage your resources well, but unfortunately, in the past, most of this authority was taken away from you. The decisions were made from Malé. Decisions on land reclamation, infrastructure projects, and waste management were made with little or no input from island residents. With your election as councillors, that is now changing. Your communities now have the ability to make decisions for yourselves. As councillors, it is your responsibility to spearhead those decisions. Workshops like this one will help give you the initial guidance to start that process. But it is what you do with the knowledge after this workshop that really matters. Creating a long-term plan for managing your island's resources may seem daunting. That is understandable. This workshop is one way of emphasizing that you are not alone. The LGA is here to provide you with support. My organization, IRI, with funding from USAID, will also continue to support you through the coming years, as will UNDP and other international agencies. Other government ministries are also here to support. Coordination with key cabinet ministries is an important step in ensuring that your local community development plans complement the administration's strategic action plan. Before I joined IRI and came to Maldives, I worked as a professional staff member in the United States Senate. I worked on major decisions facing the United States related to foreign policy, defense spending, and immigration. But since I worked closely with a senator that represented voters of a small state, that also meant I had to be involved with policies concerning basic things, mail delivery, water allocation for farmers, road improvement, mapping of airspace over towns for commercial and military aircraft, and responding to natural disasters, such as floods and tornadoes. And in order to stay connected with these issues, the senator would constantly be holding town hall meetings and attending community events to understand the local issues affecting his voters. In the same way, the insights and feedback you need relative to your specific island is already available to you. Your neighbors, the constituents who voted for you, are your best resource. Shamoon Adam, the director of the LGA, who many of you know, will be leading a session on holding town halls. I strongly encourage you to utilize town halls as a meaningful way to gather input from your community on how best to utilize your island's unique resources. We will also be looking at sustainability in terms of environmental factors and financial aspects, such as budgeting for the longevity of a program. These are all important. However, having the buy-in for your development plan from a large percentage of your community is a major factor in your long-term success. A few weeks ago, when IRI helped host the orientation for island councils and Women Development Committee members, I was excited to see the feedback and the data we received after the conference. The majority of participants were women and youth. Youth in this case, meaning those under the age of 35. As part of this current workshop, we will be conducting a session on gender inclusion. But if I can speak specifically to the women attending here today, your input and active involvement in local government is going to be a major factor in your island's success. Your perspective needs to be heard. For those of you under 35, I'm excited to see how many of you are getting involved in local government. This speaks very well for the future of the Maldives. The experience you gain now will serve your communities for years to come. In closing, I want to leave you with this. When I tell other foreigners about my experience living in the Maldives, of course, the first thing they think of are the resorts. When I describe the country to them, I talk about the nearly 200 populated islands. But I also tell them that almost half the population is crowded into the capital of Malé, even though the country stretches over a greater geographic area than Sri Lanka. A country of that size can't have all its economic resources, healthcare, education, and job opportunities crowded into one island. It is the success of your island, not more apartment buildings and infrastructure in Malé, that will determine your country's future. Thank you, and I hope you find this workshop useful. Thank you, Mr. Kashdik. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ Minister of National Planning, Housing and Infrastructure އަލްފާޟިލް މުޙައްމަދު އަސްލަމްގެ އަރިހުން. އަލްފާޟިލް މުޙައްމަދު އަސްލަމް. بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ސީއީއޯ އަފްޝަން، ކައުންސިލްތަކުގެ މެމްބަރުން، އަތޮޅު ކައުންސިލަރުން، ސިޓީތަކުގެ މޭޔަރުން، އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ވަރަށް އުފާވެރިކަމާއެކީގަ ތިބޭފުޅުންނާ އެކީގަ މި ބައިވެރިވަނީ. ކުރިއަށް އޮތް 5 އަހަރަށް އަދި އޭގެ ކުރިއަށް ވެސް އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންގެ މި ދައުރުގެ ތެރޭގަ ކުރިއަށް އޮތް ދެތިން މަސްދުވަހުގެ ތެރޭގަ ތިބޭފުޅުން ކުރައްސަވާ މަގުޗާޓަކާ އެކީގަ ތިބޭފުޅުންގެ ރަށްތައް، އަތޮޅުތައް، ސަރަހައްދުތައް ތަރައްގީވެގެން ދާނެ މަސައްކަތްތަކެއް ފެއްޓެވުމަށް ތިބޭފުޅުންނަށް ބޭނުންވާ ތަމްރީން ޕްރޮގްރާމެއް އެލްޖީއޭއިން މި ފައްޓަވާ ދެއްވާ މި ހަފްލާގަ ބައިވެރިވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. ތަރައްގީގެ ޕްލޭންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ބައެއް ހަގީގަތްތަކެއް އެބައޮތް. ދިވެހިރާއްޖެ މަރުކަޒީ ގޮތެއްގަ ހިނގަމުން އައިސް މިވީ ހާ ދުވަސްތައް ހިނގާ ދިޔައިރު، އަޅުމެންނަށް މި ފެނިފަ މި އޮތް ހަގީގަތަކީ، ރާއްޖޭގެ އާބާދީގެ 40% އަށްވުރެ ގިނަ މީހުން ޖަމާވެފަ މިއޮތީ މާލެ. މާލޭގަ ހުރިހާ ޚިދުމަތްތަކެއް އެއްކުރެވި، މާލޭގަ ތައުލީމާ، ސިއްހަތާ، ވަޒީފާގެ ފުރުސަތުތައް އިތުރުވުމުގެ ސަބަބުން އަތޮޅުތަކުން ރައްޔިތުން ހިޖުރަކުރީ މާލެއަށް. މާލޭގަ ދަތި ހާލުގަ އުޅޭ އަތޮޅުތަކުގެ ރައްޔިތުން ވަރަށް ބައިވަރު. ވެފަ އޮތް ކަންތައް އޭގެ އަނެއްކޮޅަށް ޖެހުމަކީ، ރިވާސް ކުރުމަކީ އެއްދުވަހުން ދެދުވަހުން ވާނެ ކަމެއް ނޫން. އަޅުމެން ދުރުރާސްތާ ޕްލޭނެއްގެ ތެރެއިން މިކަން ބަދަލުކުރުމަށް އެބަ މަސައްކަތް ކުރަންޖެހޭ. މިވަގުތު މާލޭގެ އާބާދީ އިތުރުވަމުން ދާ ގޮތާ، އަދި އަތޮޅުތަކުން މާލެއިން ހިޖުރަކުރާ މީހުންގެ ރޭޓަށް ބަލާއިރު، 2040 އާ ހަމަޔަށް ދާއިރަށް މާލޭގެ އާބާދީ އަތޮޅުތަކުގެ ޖުމްލަ އާބާދީއަށްވުރެ ކުރިއަރާ ދާނެ. މާލެއަކީވެސް މާލޭގެ ބިން ވަކި ވަރަކަށް ލިމިޓު ހުރި ތަނެއް. މާލެ ތޮއްޖެހި، މާލެއަށް ދިމާވެފަ މިވާ ގިނަ މައްސަލަތަކުގެ އަސްލަކީ މާލޭގެ އާބާދީ ގިނަވެ، މިތަނަށް ނުތަކާވަރަށް މިތަނަށް މީހުން ޖަމާވުން. އެހެން ވާންޖެހޭ ސަބަބުތައް ވަރަށް ސާފުކޮށް ފެންނާނެ. ތަރައްގީގެ މަގުގަ އަޅުމެން ކުރިއަށް ދާއިރު، އަޅުގަނޑު ތިބޭފުޅުން އަރިހުން އެދެނީ، ޕްލޭންތައް ހައްދަވާއިރު ހަމައެކަނި އަމިއްލަ ރަށުގެ ފަސްގަނޑަށް، އަމިއްލަ ރަށުގެ ގޮނޑުދޮރާ ހިސާބުގަ ވިސްނުން ނުބަހައްޓަވައްޗޭ. ވިސްނުން ބަހައްޓަވައްޗޭ ރަށުގެ ވަށައިގެން ކައިރީގެ ސަރަހައްދުގަ ވާ ރަށްތަކާ އެކުގަ އެއީ ތިބޭފުޅުންގެ ނޭބަހުޑް ކަމުގަ ވިސްނާވަޑައިގަންނަވައްޗޭ. އަދި ބައިވަރު ނޭބަހުޑްތަކާ އެކީގަ އަޅުމެންގެ ތެރޭގަ އަތޮޅެއް އުފެދިގެން އަންނަކަން ވެސް ގަބޫލު ކުރައްވައްޗޭ. މި ހުރިހާ އަތޮޅުތަކާ އެކީގަ މި މުޅި ރާއްޖެއަކަށް އަޅުގަނޑުމެންގެ މި ރާއްޖެ މިވަނީ. ސަރުކާރުގެ އެބައި ނޭޝަނަލް ސްޕޭސް ޕްލޭން. އަޅުގަނޑު އެދޭނަން ޓްރޭނިން ޕްރޮގްރާމްގެ ތެރޭގަ މިނިސްޓްރީ އޮފް ޕްލޭނިންނުން ޓްރޭނިން ސެޝަންތައް ހިންގަވާ ބޭފުޅުންނަށް ނޭޝަނަލް ޕްލޭން ކިޔުއްވާ ދެއްވުން. ސާފު ކޮށްދޭ. ތަރުތީބު ކުރެވިފައި އޮތްގޮތް އެބޭފުޅުން ތިބޭފުޅުންނަށް ސާފުކޮށްދޭ. އަޅުގަނޑު ކުރުގޮތަކަށް ދަންނަވާލާނަން، ސްޕޭޝަލް ޕްލޭން ހެދިފަ އޮތީ ދިވެހިރާއްޖެ ތިން ރީޖަނަކަށް ބަހާލެވި، އަދި އެ ތިން ރީޖަނުގަ ހަ ޒޯނަކަށް ބެހި، މި ހަ ޒޯނުގެ ތެރޭގަ ޖުމްލަ މުޅި ރާއްޖޭގަ 20 އައިލެންޑް ކްލަސްޓަރސް ހެދި. ކޮންމެ އައިލެންޑް ކްލަސްޓަރއަކީ ވަށައިގެން ކައިރީގަ ހުންނަ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެން އޮންނަ ރަށްތަކުގެ ގުރޫޕެއް. އެއީ އައިލެންޑް ކްލަސްޓަރއަކީ. އަޅުގަނޑުމެން ސަރުކާރުގެ ވިސްނުމަކީ މިދެންނެވި ގޮތަށް ރާއްޖެ ތަރުތީބު ކުރެވިގެން، މީގެން ކޮންމެ ރީޖަނެއްގަވެސް އެ ރީޖަނަކަށް ގެންނަންޖެހޭ އުމްރާނީ ތަރައްގީއާ އިންސާނީ ވަސީލަތްތައް އަދި ޚިދްމަތްތައް އެތަނަކަށް ގެނެވުން. ކޮންމެ ޒޯނަކީ އެ ޒޯނަކަށް ޚާއްޞަ ކުރެވިފަ ހުންނަ ވަސީލަތްތަކާ ޚިދްމަތްތައް ބަޔާން ކުރެވިފައިވާ ތަނެއް. ކޮންމެ ކްލަސްޓަރއަކީ އެ ކްލަސްޓަރއެއްގަ ހުންނަ ޚިދްމަތްތަކާ ވަސީލަތްތައް ބަޔާން ކުރެވިފައިވާ ތަނެއް. އެހެންވީމަ އަޅުގަނޑު އެދެން ވަރަށް ބޮޑަށް ތިބޭފުޅުން ސްޕޭޝަލް ޕްލޭނަށް ބައްލަވަން. ނޭޝަނަލް ޕޮލިސީތަކާ އެއްގޮތަށް ޕްލޭންތައް އެލައިންވެފަ ހުރުމަކީ ކަންކަން ކުރުމުގަ ފަސޭހަކޮށް ލުއިކޮށް ކަންތައްތައް ކުރެވޭނެ ސަބަބެއް. އަޅުގަނޑު އެދެން ތިބޭފުޅުން ދެންވެސް ބައްލަވާލައްވަން. ދިވެހިރާއްޖެ ޖަޒީރާ ގައުމަކަށް ވާތީވެ އަޅުގަނޑުމެންނަށް ހުރި ޗެލެންޖެސްތައް އަރާގަތުމަށްޓަކާ ސަރުކާރުގެ އެންމެ ބޮޑު ޕޮލިސީއަކީ އަދި މިހާރު ފަށާފަވާ މަޝްރޫއަކީ ދިވެހިރާއްޖެ ރަށުން އަނެއް ރަށަށް ދަތުރުކުރެވޭނެ ނިޒާމެއް ގާއިމްކުރުން. މަލްޓި މޯޑަލް ޓްރާންސްޕޯޓް ނިޒާމެއްގެ ތެރެއިން ކަންކަން ތަރުތީބު ކުރުން. ވޭތުވެދިޔަ އަހަރުތަކުގަ ޒަމާންތަކެއްގެ ތެރޭ ކުރެވިފަ ހުރި މަސައްކަތްތަކުން، އެކި އެކި ސަރުކާރުތަކުން ކޮށްފަ ހުރި މަސައްކަތްތަކުން، އަދި މިހާރު ހިނގަމުންދާ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކީ އެ ރަށަކަށް އަރާ ފޭބޭނެ ގޮތް ހަމަޖެހިފަ އޮތް ރަށެއް. ރަށުގެ ބަނދަރުތައް އަޕްގްރޭޑް ކުރުމުގެ ބޭނުން ޖެހިފަ ރަށްތައް އެބަހުރި. އަބަދުވެސް އެކަން ކުރިއަށް ދާންޖެހޭނެ. ރަށްރަށް ތަރައްގީ ވަމުން ދާ މިންވަރަކުން އެރަށެއްގެ އޮންނަ ލަފާފުރުމު ކަންތަކަށް ގެންނަންޖެހޭ ތަރައްގީތައް ބަދަލުތައް ގެންނަން ޖެހޭނެ. އެހެންނަމަވެސް ރާއްޖޭގަ އެއްވެސް ރަށެއް ނޯންނާނެ އެރަށަކަށް އަރާ ފޭބޭނެ ގޮތެއް ނެތް. ޖެޓީއަކުން ނަމަވެސް އަދި އެރަށުގަ ބަނދަރެއްގެ ޒަރީއާއިން ނަމަވެސް. އެއީ އެތައް ޒަމާނެއް ދިވެހި ސަރުކާރު ކޮށްފަ ހުރި މަސައްކަތުގެ ނަތީޖާ. އަދި ހަމަ އެއާއެކީގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޑޮމެސްޓިކް އެއާޕޯޓްތައް އެބަހުރި އެޅިފަ. މިހާރުވެސް އޮޕަރޭޝަނަލައިޒް ވެފަވާ 10 އެއާޕޯޓެއް ރާއްޖޭގަ އެބަހުރި. އަދި އިތުރު އެއާޕޯޓްތައް އެޅުމުގެ މަސައްކަތްވެސް ކުރޭ. ސަރުކާރުގެ ސިޔާސަތަކީ ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށްވެސް ޑޮމެސްޓިކް އެއާޕޯޓަކުން 20 މިނިޓާ 30 މިނިޓާ ދޭތެރޭގަ އެވަރުގެ ވަގުތު ހޭދަކޮށްފަ ދެވޭ ހިސާބުގަ އޮންނަ އެއާޕޯޓެއް އޮންނަން ޖެހޭނެ ކަމަށް. ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދަނީ ދެން ބާކީ ހުރި މަދު އެއާޕޯޓްތައް އެޅުމަށް އެކަމަށް ބޭނުންވާނެ ވަސީލަތްތަކާ، އެކަން ކުރާނެ ފަރާތްތައް ހޯދުމުގެ މަސައްކަތް ކުރަމުން. މިހާރުވެސް ބައެއް އެއާޕޯޓްތައް އެޅުމުގެ މަސައްކަތް ކުރިއަށް އެބަދިޔަ. އެނގިވަޑައިގަންނަވާނެ ވައިގެ މަގުން ދަތުރުކުރުމަކީ އެއީ ކޮންމެ މީހަކަށް ދުވާލެއްގެ އެމީހާ އެ ކޮމިއުޓް ކުރުމަށް ކުރާ ދަތުރުތައް ކުރެވޭނެ ކަހަލަ ވަސީލަތެއް ނޫން. އެއީ އެ ޒަރީއާއެއް ނޫން. ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ވައިގެ މަގުން މީހުން އޮފީހަށް ގޮއްސަ، ބާޒާރު ކުރަން ގޮއްސަ، ޑޮކްޓަރަށް ދައްކަން ގޮއްސަ އައިހެން ނޫޅޭ. އެއީ ކޮންމެ ދުވަހަކު އެއްވެސް ތަނެއްގަ މީހުން ކުރާ ކަމެއް ނޫން. އެހެން ނަމަވެސް، އެއްތަނުން އަނެއްތަނަށް ދުރު ދަތުރު ކުރުމަށް އޮންނަ އެންމެ ފަސޭހަ ގޮތަކީ ވައިގެ ދަތުރު. ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ގައުމަކަށް ވާތީ އަޅުގަނޑުމެންގެ ގައުމުގެ ބޮޑު ސަރަހައްދަކީ ކަނޑު ކަމުގަ ވާތީ، ދިވެހިރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމުގެ އެންމެ ބޮޑު ހިއްސާއެއް ކުރަން ޖެހޭނީ ކަނޑުމަގުން ކުރާ ދަތުރުތައް. އަޅުގަނޑުމެން މުޅި ރާއްޖޭގެ ކުރިން އަޅުގަނޑު މި ދެންނެވި ސްޕޭޝަލް ޕްލޭންގަ މި ދެންނެވި ރީޖަންތަކާ، ޒޯންތަކާ، އައިލެންޑް ކްލަސްޓަރތަކާ ގެ ތެރޭގަ ގުޅުން ހުންނާނެ ގޮތް އަޅުގަނޑުމެން ޕްލޭން ކޮށް، މުޅި ރާއްޖެއަށް ނޭޝަނަލް މެރިޓައިމް ޓްރާންސްޕޯޓް ނިޒާމެއް ޕްލޭންކޮށް އެކުލަވާލާފަ މިހާރު ވަނީ. ވޭތުވެދިޔަ އަހަރު، 2020 ވަނަ އަހަރު ސަރުކާރުން އަމާޒު ކުރިން އެ މަސައްކަތް ފެށޭތޯ. އެހެން ނަމަވެސް، ކޮވިޑުގެ މި ހާލަތުގަ މުޅި ދުނިޔެއަށް ދިމާވެފަ މިވާ އުނދަގޫ ދުވަސްތަކުގަ އަޅުމެންނަށް އެކަން ނުވި. އެހެންނަމަވެސް، މިއަހަރު މިހާރު އަޅުގަނޑުމެން އެ މަސައްކަތުގަ އެކަމަށް ބޭނުންވާ އުޅަނދުފަހަރު ބަނުމަށް އެކަން އެ ސަރވިސް ޕްރޮވައިޑް ކޮށްދޭނެ ފަރާތަކީ އެމްޓީސީސީ ކަމުގަ ކަނޑައަޅާ، އެމްޓީސީސީއާ ސަރުކާރާ އެކީގަ އެގްރީމެންޓެއް ކުރެވި، އެމްޓީސީސީން އެ މަސައްކަތް އެ ދަތުރުތައް ކުރުމަށް ބޭނުންވާ އުޅަނދުތައް ބަނުމަށް މިހާރު ދިވެހިރާއްޖޭގެ އުޅަނދުފަހަރު ބަންނަ ކުންފުންޏަކާ ހަވާލުކޮށްގެން މަސައްކަތް ކުރިޔަށް އެބަދޭ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި އަހަރު ނިމެންވާއިރަށް ރާއްޖޭގެ އުތުރުގެ އެންމެ އުތުރުގެ ތިން އަތޮޅުގަ ހ އަލިފް ހ ދާލް ށަވިޔަނީގަ އެ މަސައްކަތް މި އަހަރުގެ ތެރޭގަ ފެށުން. އަންނަ އަހަރު އަޅުގަނޑުމެން ދެން މި ބާކީ ހުރި އަތޮޅުތަކުގެ ތެރެއިން ތިން އަތޮޅެއް ނޫނީ ހަތަރު އަތޮޅެއްގަ އެ މަސައްކަތް ފަށާނަން. އަދި ޖެހިގެން އަންނަ އަހަރު އިރާދަކުރެއްވިޔާ މުޅި ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް މި ވިއުގަ އަޅުގަނޑުމެން ފަތުރާލާނަން. އަޅުގަނޑުމެން ދެކެނީ ދަތުރުފަތުރުގެ ނިޒާމަކުން މިކަން އަޅުގަނޑުމެންނަށް އެއްރަށް އަނެއްރަށް ގުޅުވާލެވުނީމަ، ކޮންމެ ރަށެއްގަ ހުރިހާ ޚިދުމަތްތަކެއް ލިބެން ހުންނާކަށް ނުޖެހޭ. ކައިރީގަ އަވަށްޓެރިންގެ ގޮތުގަ ތިބި ރަށްރަށަށް ވެސް ބައެއް ކަހަލަ ޚިދުމަތްތައް ބަހާލައިގެން އަޅުގަނޑުމެންނަށް އެ ޚިދުމަތްތައް އަޅުގަނޑުމެންނަށް އެ ހިސާބަށް ދިޔުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބުނީއޭ، ޚިދުމަތްތަކުގެ ފުރުސަތު ލިބުނީއޭ ދަތުރުފަތުރުގެ ނިޒާމާއެކީ. އަޅުގަނޑު ޖަހާ ހިސާބު ފޯމިއުލާއެއް ވަރަށް ސިމްޕަލް ފޯމިއުލާއެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ލާމަރުކަޒު ކުރުން އެއްވަރޭ ދަތުރުފަތުރުގެ ނިޒާމް. ދަތުރުފަތުރާ ނުލާ ލާމަރުކަޒު ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ކޮންމެ ރަށެއް ވަކިން އެރަށަކަށް ބޭނުންވާ ހުރިހާ ކަމެއް އެރަށުގެ ފަސްގަނޑުން ހޯދަން އުޅެގެން އެކަން ވާނެ ތަނެއް އަޅުގަނޑަކަށް ނުމެއް ފެނޭ. އަދި ހަމަ އެއާއެކީގަ ޒަމާން މި ވޭތުވެދިޔަ ޒަމާންތަކުގަ އަޅުގަނޑުމެން އެހެން ތަޖުރިބާވެސް ކޮށްފަ އެބަހުރި. އެއީ އެއްފަސް ކުރުމުގެ ސިޔާސަތުތަކެއް. އެއްފަސް ކުރުން ވެސް އަޅުގަނޑުމެންނަށް ވިސްނެނީ އެއީ އަބަދު ކޮންމެ ފަހަރަކު ކޮންމެ ރަށަކަށް އެޕްލައި ކުރެވޭނެ ކަހަލަ ކަމެއް ނޫނޭ. އިންސާނުންނަކީ ގަސްގަހާގެހި ކަހަލަ އެއްޗެއް ނޫން. އެއްތަނުން އުފުރާލާފަ ގެންގޮސް އަނެއްތަނެއްގަ އިންދާގެން ރޯކުރުން ކުރާ ގޮތަށް އިންސާނީ މުޖުތަމަޢު އާބާދީއެއްގެ ރަށެއްގެ އޮންނަ ޕޮޕިއުލޭޝަނެއް ގެންގޮސް އެހެން ތަނަކަށް ލުމަކީ އެއަށްވުރެ މާ ކޮމްޕްލެކްސް ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ވިސްނުނީ ރަށެއްގަ ތިބެން އިޚްތިޔާރު ކުރާ ބަޔަކަށް އެ ރަށެއްގަ ތިބެގެން ދެން ކައިރީގަ ހުރި ރަށްތަކުގަ، އެ ކްލަސްޓަރ ތެރޭގަ ހުރި ރަށްތަކުގަ ހުރި ޚިދުމަތްތަކަށް ދެވޭނެ ހޯދަން ލިބިގަތުމުގެ ފުރުސަތެއް އޮންނަން ޖެހޭނީ. އަތޮޅުގަ ހުރި ޚިދުމަތްތައް ހޯދުމުގެ ފުރުސަތެއް އަޅުގަނޑުމެން ތެރޭގަ އޮންނަން ޖެހޭނީ. އަފްޝަން ވެސް ފާހަގަ ކުރެއްވި ފަދައިން އަޅުގަނޑު ދެކޭ ގޮތުގަ ތަރައްގީއަކީ ހަމައެކަނި އުމްރާނީ ތަރައްގީ ގޮތުގަ ކޮންކްރީޓުން އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗިއްސެއް ނޫން. ތަރައްގީއަކީ އެއަށްވުރެ މާ ފުޅާ އެއްޗެއް. އަޅުގަނޑުމެންގެ ވިސްނުމަށް އަންނަ ބަދަލެއް ތަރައްގީއަކީ. ވިސްނުމަށް ބަދަލު އަންނަނީ އަޅުގަނޑުމެން ލޯ ހުޅުވިގެން، އަޅުގަނޑުމެން ރަށުގެ ފަސްގަނޑަށްވުރެ ދުރަށް އަޅުގަނޑުމެން ބަލަން އެނގިގެން ތަރައްގީ އަޅުގަނޑުމެންނަށް ލިބެނީ. މިދެންނެވި ވިސްނުން އަޅުމެންނަށް އަންނަނީ. އެގޮތަށް އަޅުމެން ވިސްނުން ފުޅާ ކުރީ. އަޅުމެން ތެރޭގަ އަޅުގަނޑަށް ވެސް ދިވެހިރާއްޖޭގަ ތަޖުރިބާ ކުރެވިހުރި ކަންކަންތައް ތެރޭގަ އެބަހުރި ފާހަގަ ކުރެވި އަޅުމެން ތެރޭގަ ވަރަށް ގިނަ ފަހަރަށް ވިސްނުން ހުންނަނީ މަގޭ ރަށަށް، މަގޭ ރަށު މީހާޔަށް، މަށަށް، އެ ހިސާބު އަޅުމެން ކަން ހުންނަނީ. އަޅުގަނޑަށް ފެނުނީ ރާއްޖޭގަ ފަހުގެ ތާރީހުގަ އިޤްތިޞާދީ ގޮތުން ކުރިއަރާފަ ހުރި ރަށްތައް އިޤްތިޞާދީ ގޮތުން ކުރިއަރާފަ ހުރީ، އެ ރަށްރަށުގެ ރައްޔިތުން އެހެން މީސްމީހުން އެ ރަށުގަ ވަޒަންވެރިވެ، ނޫނީ އެ ރަށުގަ އިޤްތިޞާދީ މަސައްކަތް ކުރުމުގެ އެކަމަށް ވެލްކަމް ކުރާ މިންވަރު. އަޅުގަނޑު މިސާލެއް ގޮތުން ދަންނަވާފާނަން، މާފުށީގަ ގެސްޓް ހައުސް ޓޫރިޒަމް ވިޔަފާރި ކުރިއަރާ ގޮސްފަ އެއޮތީކީ ހަމައެކަނި މާފުށީ ރައްޔިތުން ކުރި އިންވެސްޓްމަންޓްތަކުންނެއް ނޫން. އޭގަ ރާއްޖޭގެ އެ ރަށަށް ނިސްބަތް ނުވާ ތަނަވަސް މީސްމީހުންގެ ހިއްސާ ވަރަށް ބޮޑު. އެއީ މާފުށީގެ ރައްޔިތުން ރަށަށް އެ އިޤްތިޞާދު ކުރިއަރުވާ ގެންދިއުމަށްޓަކާ އެ މީހުން ވެލްކަމް ކުރީމަ އެހެން ހެދީ. އުކުޅަސް ވެސް ހަމަ އެހެން، ރަސްދޫގަސް ހަމަ އެހެން. އަޅުގަނޑަށް ފެންނަނީ މި ރަށްތަކުގެ ޕްލޭންތައް ހެދުމުގަ ކުރިއަރާ ދިއުމަށް ތިބޭފުޅުން ވިސްނުން ގެންގުޅުއްވުމުގަ ރަށަށް ރާއްޖެއަށް ކުރިއެރުން ގެނައުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ ރަށުގެ މީހުން ނޫން އެހެން މީހުން ވެސް ރަށުގަ ހަރުލާ ވަޒަންވެރިވެ ނޫނީ އެމީހުން އެ ރަށުގަ މަސައްކަތްތަކެއް ކުރުމުގަ ފުރުސަތު ދިނުމަށްޓަކާ އެމީހުން ވެލްކަމް ކުރަން. ވެލްކަމް ކުރި މިންވަރަކުން އަޅުގަނޑު ދެކެނީ ކުރިއަރާ ދާނެ. މީ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ މިކަން ހިނގާފަ އޮތް ގޮތް. ފައިސާޔާ ތަނެއް ތަރައްގީ ވުމަށްޓަކާ ބޭނުންވާ ދެކަމެއް އޮންނަނީ. އެއީ ސިކުނޑިޔާ ތަނަވަސްކަން. ތަނަވަސްކަން އެކަނި ލިބިގެންނެއް އަދި ކުރިއަރާއެއް ނުދޭ. ސިކުނޑި އެކަނި ލިބިގެންވެސް ކުރިއަރާ ނުދޭ. މި ދެކަން އެއްވީމަ އަޅުމެން ކުރިއަރާ ދާނީ. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން މި ތިން ހަތަރު ދުވަހުގެ ތި ގެންދަވާ ޓްރޭނިން ޕްރޮގްރާމްގެ ތެރޭގަ ތިބޭފުޅުންނަށް ރަނގަޅު އިރުޝާދުތައް ލިބިވަޑައިގަންނަވާނެ ކަމަށް. އަޅުގަނޑު ތިބޭފުޅުންގެ ޕްރޮގްރާމަށް ބަލާލިއިރު އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމެއް އަފްޝަން ދަންނަވާލާނަން. އަޅުގަނޑަށް ފާހަގަ ކުރެވިފަކައެއް ނެތް އަޅުމެންގެ އާބަން ޑިވެލޮޕްމަންޓް ޕްލޭން ކުރުމުގަ އާބަން ޕްލޭނިންއާ ބެހޭ ގޮތުން ޓްރޭނިންތަކުގެ ތެރޭގަ، ސެޝަންތަކުގެ ތެރޭގަ ބައެއް ހިމެނިފަ ނުވާކަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭނަން އެ ކަންތައްތައް ވެސް މީގެ ތެރެއަށް ލައްވައިގެން ކުރިއަށް ގެންދެވުމަށް. ދެން އަތޮޅުތަކުގަ މި މަސައްކަތް ކުރުމުގަ ހުރި ޗެލެންޖެސްތައް އަޅުގަނޑަށް އެނގޭ. މުޅި ރާއްޖޭގަވެސް އެބަހުރި މި ކަންކަން ކުރުމުގެ ޗެލެންޖެސްތައް. ރަށުގެ ލޭންޑް ޔޫސް ޕްލޭނެއް ހެދުމަށްޓަކާ އެންމެ ފުރަތަމަ ބޭނުންވާނެ ރަށުގެ ރަނގަޅަށް ކުރެވިފަ އޮންނަ ޗާޓެއް. އެ ޗާޓަކީ އަޅުމެން ހަމަ ޒަމާނީ ސަރވޭ އިކްއިޕްމަންޓްތައް ބޭނުންކޮށްގެން ކުރަން ޖެހޭނެ އެއްޗެއް. ޕްރިސިޝަން އެކިއުރޭޓް ސަރވޭއަކަށް ވާން ޖެހޭ. އެކަން ކުރަން އަޅުމެން ތެރޭގަ ގިނަ، ހަމަ ޔަގީނުން ވެސް ގިނަ ރަށްތަކުގަ، ގިނަ އަތޮޅުތަކުގަ އެ ވަސީލަތްތަކެއް އެއްވެސް ނޯންނާނެ. އަދި އެކަމަށް ތަމްރީން ލިބިފަ ތިބި މީހުންނެއް ވެސް ނުތިބޭނެ. އަދި ހަމަ އެއާއެކީގަ އެބަ ޖެހޭ ޕްލޭން ކުރުމުގެ ހުނަރު ހުރި މީހުން ވެސް ތިބެން. އެހެންވީމަ، އަޅުމެން އެބަ ޖެހޭ އަތޮޅުތަކުގަ އަޅުމެންގެ އިންސާނީ ވަސީލަތްތައް ގާއިމް ކުރަން. ހަމައެކަނި މާލެއަކަށް ނޫން ސަރވޭރުންނާ ޕްލޭނަރުން ބޭނުންވަނީކީ، އަތޮޅުތަކަށް ވެސް އެ މީހުން އެބަ ބޭނުންވޭ. އެހެންވީމަ، ދުރު މުސްތަޤްބަލަށް ވިސްނަވާފަ، ކޮންމެ އަތޮޅެއްގަ ވެސް އެންމެ މަދުވެގެން ކޮންމެ އަތޮޅު ކައުންސިލެއްގަ އަޅުން ދެކެނީ އޮންނަން ޖެހޭ ކަމަށް ޕްރޮފެޝަނަލް ޓެކްނިކަލް ޓީމެއް އަތޮޅުގެ ދެން ހުރި ރަށްތަކަށް، މުޅި އަތޮޅަށް އެ ޚިދްމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ. އަޅުގަނޑު އެދެން ތިބޭފުޅުންނަށް ކާމިޔާބު ޓްރޭނިން ޕްރޮގްރާމަކަށް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ރަށްތަކުގެ އަތޮޅުތަކުގެ ރައްޔިތުންގެ ބައިވެރިވުމާ އެކީގަ ރާއްޖެ ކުރިއެރުވަން މިކުރާ މަސައްކަތުގަ މާތް ﷲ އަޅުގަނޑުމެންނަށް ތައުފީޤު ދެއްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ހަފްލާގަ ބައިވެރިވެދެއްވި ކަމަށްޓަކާ ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ހަފްލާއަށްފަހު ތަމްރީން ފެށިގެން ދާނެތީ ތަމްރީން ފުރިހަމަ ކުރައްވާ ހުރިހާ ބައިވެރިން ވެސް ލޮގް އައުޓް ނުވެ މަޑުކޮށްލަދެއްވުން އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.